World famous Japanese bullet trains top speed 603 km/h. Japanese railway world లో మోస్ట్ పంక్చువల్, రిలయబుల్, ఎఫిషియంట్ ఇంకా సేఫెస్ట్ రైల్వే సిస్టమ్. ఈ ట్రైన్స్కి యావరేజ్ డిలే టైం పర్ డేకి 1 minute కంటే తక్కువ ఉంటుంది. ట్రైన్ 5 minutes లేట్ అయితే ట్రైన్ డ్రైవర్ ప్యాసింజర్స్ అందరికీ అపాలజైజ్ చేసి లేట్ సర్టిఫికేట్ ఇస్తారు. టోక్యోలో ఉన్న షింజుకు రైల్వే స్టేషన్ వరల్డ్లో బిజియెస్ట్ రైల్వే స్టేషన్. ఇక్కడ డైలీ 36 lakh ప్యాసింజర్స్ ట్రావెల్ చేస్తుంటారు. రష్ అవర్లో ట్రైన్లోకి ప్యాసింజర్స్ని పుష్ చేయడానికి స్పెషల్ పుషర్స్ ఉంటారు. జపనీస్ రైల్వే ఫుడ్ బెంటో వరల్డ్లో బెస్ట్ రైల్వే ఫుడ్. రఫ్గా 7 minutesలో మొత్తం ట్రైన్ని సూపర్ క్లీన్ చేసి నెక్స్ట్ ట్రిప్కి రెడీ చేస్తారు. ఈ ట్రైన్లో ఆటోమేటిక్ ఎర్త్క్వేక్ బ్రేక్స్ ఉంటాయి. ఈ రీజన్ వల్లనే జపనీస్ రైల్వే సిస్టమ్ వరల్డ్లోనే టాప్ ట్రైన్ సర్వీస్ అయింది. ఈ ఇన్ఫర్మేషన్ నచ్చితే లైక్ అండ్ కమెంట్ చేయడం మర్చిపోద్దు. మళ్ళీ ఇంకొక షార్ట్ వీడియోలో కలుద్దాం. అప్పుడు వరకు సెలవు. టేక్ కేర్.